Jiba alak time nisna khobor phalu na aishe aji to Indigo cabin crew la ase to Indigo airline, one of the biggest, one of the largest Indian airline takan hiring kura ase to Dimapur de ase aru itu to hole to November 13 de ase itu to aji date 11 ase to itu to kali porson la ase to aji itu moi itu LinkedIn de post dikhia karne itu video bana ase achanak te ra holibi ko noi time do ase aru একদিন ওপৰ নিচিনা তো আছে টাইম তো আপনি এইটো মানে টাইম আছে কইনা এইটো জানাই দিয়ে আছে না কোনা এইটো ভিডিও তো শেয়ার কৰিবি কইনা কোন কোন ইন্ডিগো এয়ারলাইন দে কিপিং কৰি দিবলে ভাবনা কৰি থাকিছে এইটো তো ৰাইট অপৰচুনিটি আছে কইনা বি জানাই দিয়ে আছে আৰু মইলা ভিউয়ার্স কিমান জন ইউটিউব চাই থাকে আপনি আমি কমেন্ট কৰি থাকে কি ইন্ডিগো এয়ারলাইন লা নইছি গুলিবি কেবিন ক্ৰু লা হাইৰিং ডিমাপুৰ আইছি বুলি আপডেট কৰিবি ইনা কোৱানে মই এইটো ভিডিও তো স্পেশালি আপনি খান কাৰণে ভিউয়ার্স কাৰণে বনাই দি আছে কি এইটো তো নৱেম্বৰ 13 দে ইন্ডিগো এয়ারলাইন খান ডিমাপুৰ দে হোটেল সাৰমাতি সুপাৰমাৰ্কেট তে ওটা খান হাইৰিং কৰিছে আৰু এইটো তো ওয়াক ইন ইন্টাৰভিউ আছে এইটো মানে এইটো ভিডিও বনাই দি আছে তো মানে আপনি এইটো অপৰচুনিটি তো মিস নকৰি না যাই না ইন্টাৰভিউ দিবি কোনা আপনি খানকে জানাই দি আছে আৰু টাইম তো হলে তো 11 AM to 2 PM আছে তো আপনি অলপ জলদি যাবি around 10 এনাতে তো যাই না 10 to 10:30 তে যাই না আপনি হোটেল সারমাদি পুঞ্চিবি না রেজিস্ট্রেশন কাম ইটো টাইম তে স্টার্ট করব তো আপনি জলদি পুঞ্চিলে তো এডভান্টেজ কেলে মানে লাস্ট ডে হইছিল তো আপনি রেজিস্ট্রেশন তো লাইন দি বউ লাগিব মনো বেশি আইব আর কেলে মানে ডিমাপুরে তো হতাই নাই এনে দিল্লি মুম্বাই বেঙ্গালোর গোয়া এটো নিচিনা হতাই নাই ইন্টারভিউ কেবিন ক্ৰু লাতো এটো মানে আফটার 4 months আফটার 6 months আহে আছে তো ইটো ফাইনালি মন ডিমাপুরে এটো হ্যাপেনিং হৈছে ইন্টারভিউ তো ইন্ডিগো এয়ারলাইন লা তো মানে আপনি তো ক্র্যাপ অপরচুনিটি তো ক্র্যাপ করনা যায় না টিভি কোনা জানাই দিয়েছে আর এটা তো অনলি ফর ফিমেল আছে কেলে মানে আপনি খান জানে কি ইন্ডিগো তো মতালা মেল কেবিন ক্ৰু তো নাই অনলি ফিমেল কেবিন ক্ৰু আছে তাহান এটা মানে এটা তো অনলি ফর ফিমেল কেবিন ক্ৰু আছে এটা লা তাহলা ইন্টারভিউ তো এনা কোনা টাইম তো 11 কোন ইসনে 11 AM to 2 PM আছে এনা কোনা এজ তো এজ লিমিটেশন তো 18 years to 27 years tak ase itu মানে আপনি ইটু ক্যাটাগরি ইটু ক্রাইটেরিয়া দে পুঞ্চে আছে তো আপনি ইটু জানা অপরচুনিটি মিস নকরা জানা ইটু ইন্টারভিউ দিবি কোনা জানাই দি আছে গাইস আর ইটু তো আপনি কান জানি থাকেও কি ড্রেস কোড তো ইটু ফর্মাল আছে মাকি খানা তো পেন্সিল স্কার্ট আর হোয়াইট শার্ট লাগাই আর কাভার শু আছে ইটু তো মাকি খানা ইটু তো এনে কোদে কোদে এয়ারলাইন দে ওলিবি ইটু তো তাহানা ড্রেস কোড ইটুয়ে থাকে না ফর্মাল দেবা তো আপনি খান ইটু খান বি জানাই দি আছে আর আপনি খান জানিবলে মন যাচ্ছে গুলো তো মইলা ভিডিও পড়না খান দেবি মুই দিন আছে এইটো গ্ৰুমিং ষ্টেণ্ডাৰ্ডছ কান নইছি গুলো তো কি লাগাব লাগে তো আমি এইটো ভিডিও আমি জানা চাইবি কোনা জানাই দিছে তো গাইস আইল বি এন্ডিং মাই ভিডিও ফ্রম হিয়ার থ্যাংক ইউ সো মাচ গুড তালিম জয় হিন্দ